জামাইর কুলো রাখতো, আর হড়ি যদি থুড়া জল্লাদ অই যায়, তে তো আর দিছে। হ্যাঁ, ইলা কুনু কুনু জাগাত আছইন না নি? শাশুড়ি যদি থুড়া জল্লাদ খড়া অই যাইন, তে তো আরে বেটি চিল্লিত। হ্যাঁ, বেটি আর চিল্লিত। বেটিয়ে বইতেউ বেটিয়ে উঠিয়া কইবো, "ও দেখো, দেখো বেটি আনলাম, আস্তা দিন বওয়া।" আর তাই বেটিও কাম করতে করতে আইয়া বইছে। অউ যে কড়া বেটি, তউ কিছু ডরাইন যে ইলা বাড়িত গিয়া যদি আজি যাই, তে কি হাল অইতো আমার? না হড়ি বুঝ দিতাম, না শাশুড়রে বুঝ দিতাম, ইদিকে জামাইরে বুঝ দেওয়া লাগবো, পরিবারর বাকি মানুষ আছইন, হকলর মন রাখা লাগবো। সবজি রান্ধিতে সময় একজনে কইবা লবণ বেশ অইছে, হেইন কইবা আরো থুড়া কম অইতো আছলো, হ্যাঁ, হেইন কইবা আরো থুড়া টান অইতো আছলো। এক হান্ডির মাঝে, এক সালনর মাঝে একজনে লবণ কম খারা, একজনে বেশ খারা, একজনে নরমাল খারা। ই বেটিয়ে কয় লাইনে সবজি বানাইতো, কার কুল রক্ষা রাখতো। ইদিকে থুড়া বেড়াছেড়া অয় যদি, যে বেটার লগে বিয়া অইছে, ই বেটাও যদি থুড়া কড়া অয়, তে বাদে তো হয়তো কুটলাও খাইতো পারে। হ্যাঁ, হে বেটি, সুন্দর করলে না কেনে? হকলে তো আত তুলতা নায়। আর ই বেটা যদি জাহিল মুখা অয়, তে তো হয়তো আত তুলি লইতো পারে। অতার লাগি লক্ষ্য করিও, মা বইন অকল, তো কওয়াত আছলাম, ই সময় চিন্তাত থাকইন, কান্দনো থাকইন, অউ আনছইন যদি বেশি কান্দে, তে এক লক্ষণ, কম কান্দিলে আরক লক্ষণ, মাতে না যদি তে এক লক্ষণ, হ্যাঁ? অতিরিক্ত কান্দে যদি তে চিন্তা আছে, যেতে সময় ইজাজত দিছে না, লইও না, বিয়া পড়ানিত যাইও না। কুনবায় বেড়া আছে, কান্দন বাদ দিরি না। হ্যাঁ, কিছু কান্দন চিন্তা আছে, মা বাপ ছাড়িয়া যাইতাম, কিছু দুখ আছে, কিছু কান্দন আছে, মাঝেদি ইগু কাম অইযিবো। আর একদম যদি আনামাতি বওয়াত থাকে, তে সুকুতু দাল্লুন আলার রেজা। অখান একবারে আনামাতি বইলে বুঝা যাইবো মোটামুটি একটা, হ্যাঁ, শরম করিয়া করি না। তবে কান্দার যেগুরে, ইগুরে রিপোর্ট দিতা পারবা যে ইনো ফুসাইবো নি না, না, কিতার লাগি জুম মারি বওয়া। বাজিতে সময় অতার লাগিয়া পুরুষ অকলরেও জানাইছইন যে কুনু মহিলারে আনতে অইলে তুমি দেখা সাক্ষাৎ করিয়া আনিও। সাক্ষাৎ কইতে সময় দেখিয়া কিছু মাতাই উতাইয়া আনিও। হুনলায় শিক্ষিত, BA pass, BA pass হুনিয়া বাদে বিয়া পাস অইগেছে। হ্যাঁ, অতার লাগি বিএ পাস ঠিক আছে নি? যাইও, কিছু দস্তখত এগু দেওয়াইও। বুলে, "তুমার নাম লেখো চাইন, পড়িছো কতখান?" হ্যাঁ, অতা কিছু জিকার ফুচার করিও, যেমনে রং দেখলা আর বেগরে গেলা গিয়া। হ্যাঁ, আর বাদে আনিয়া খালি বেড়া, খালি বেড়া মিটে না। হ্যাঁ, বিয়ার বরস ফুরে না, অউ তো খালি বিচার আদালত চলের। যে বেটা মাঝখানো ঘটক, তারও ঠাই নাই। ই বাড়িত থাকি একবার ফোন, হি বাড়িত থাকি একবার ফোন। মাঝখানো বেটায় মাতিয়া আর বিপদো পড়ছে যেমন। তো চাইয়া চিতি আনতায়। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, বিবাহ করতে সময় চাইর জিনিস চাইয়া আনিও। ক জিনিস? চাইর জিনিস। মাল, মালধন চাইও, সৌন্দর্য চাইও, দিনদারি চাইও, আর কিতা? হাসব নসব, বংশ চাইও। সৌন্দর্য চাইতায়, বংশ চাইতায়, ধন সম্পদ চাইতায়, আর কিতা? দিনদারি চাইতায়। রাসূলুল্লায় চাইরো জিনিস কইয়া কইছইন, "ফাজফার বিজাতিদ দিন", দিনদারিরে গুরুত্ব দিও। দিনদারি কুনটা? ইমান ইসলাম আছে নি? ই বাড়িত নমাজ রোজা আছে নি? অখানরে চাইও। একজন নিম্নর, হয়তো দুনিয়ার বংশ যেটা আছে, একজন হয়তো চৌধুরী, আরকজন তালুকদার, ইতা এমন এফেক্ট অয় না, কিছু কিছু জাগাত অই যায়। আপনে অইলা তালুকদার, লইয়া আইলা চৌধুরীর থাকি, বেটি আইয়া চৌধুরীয়ানা ভাড়া দেরি, তুমার দেখিয়া বুরা লাগে। তো অউ রসুলুল্লায় কইয়া দিছইন, হাসব নসব চাইও, বংশ চাইও। বুঝবাইছো নি? তুমি আছো কিতা? আমার লাখান কিষান, কৃষক, কিরান কইন নায় নি গাওয়ালি ভাষায়, কিরান, কিরান কইলে ধরিলায় মানষর। হ্যাঁ, আর কিষান কইলে অতখান ধরে না বাংলা ভাষায়। কৃষক কইলে তো ঠিক আছে, বেড়া নাই, কিন্তু কিরান কইলে ধরে। তো আপনে অইলা গি কৃষক, কিরান, লইয়া আইলা চৌধুরীর ফুড়ি, এমনেও তো বেড়া লাগবো। তুমি বেটা রাইত ফুয়ানির লগে লগেউ লাঙ্গল জুয়াল লইয়া দৌড় দিবায়, আর হি বেটি উঠিবো, তাই চৌধুরীয়ানি কায়দায় নমাজ পড়বো, পড়িয়া চা ইত্যাদি খাওয়ার পরে, এরপরে তুড়াতুড়ি কাম কাজো আগুয়াইতো। তুমি তুড়া চাইরটা দৌড়ে খাও, আমার বন্দ আখটাইল, অলা নায় নি কিষানর কাজ? বেড়া লাগবো, অতার লাগি রাসূলুল্লায় ফরমাইন, হাসব নসব মিলাইয়া বিবাহ করিও, সৌন্দর্য দেখিও, দেখিয়া আনতায়। কুনু মহিলারে বিবাহ করতে সময় দেখিয়া আনতায়। এতে যাইন বিবাহ করতা, তাইন দেখা জরুরি। আর তাইন যুদি তান মাতা পিতারে সমঝাইলাইন, বুলে, "আমার মায়ে দেখলে অইবো, বাবায় দেখলে অইবো," তে ই ফাকিরে দেখিয়া আনন যুদি কুনু অসুবিধা নাই, তবে জামাইয়ে দেখা অইলো গি বালা। আর নায় বিয়ার বাদর দিনউ, হ্যাঁ, খালি চউখ কালা খালি, জুম মারা, জুম মারা, কিতা অইছে? বুলে, "না, জুম মারা বেমার অইগেছে।" বাদে হুনা যায় কিতা, না খালি কিছু ফেত ফেত করতরা। বেটি ইলা কি, হলা অইতো আছলো, হিলা কি, হলা অইতো আছলো। অতার লাগি রাসূলুল্লায় 1400 বছর আগে কইয়া গেছইন, তো তুমি দেখিয়া আনিও, আর বাদে ফেতফুত নাই, আগে ফেতফুত শেষ করিলাইও দেখিয়া। দেখিয়া যুদি বেটি খাটে, অউ বাক্কা খরচ আছে নায় নি? দো বাড়ি এখানো অইতে অইলে বাক্কা খরচ আছে, অউ খরচগুইন থাকি বাচিলায়। এরপরে রংরূপ দেখতায়, রংরূপ দেখিয়া আনিও। এরপরে কিতা কিছু ধন সম্পদ দেখিও, হ্যাঁ? রিস্কাআলা বেটার ফুয়া যুদি টেকাআলা কুড়ুরপতি বাড়িত গিয়া হামাই যাও, ওই বেটি লইয়াও, তো তুমি আনি ই বেটির ভরণ পোষণ দেওয়া কঠিন অইযিবো। ই বেটির ভরণ পোষণ দেওয়া কঠিন অইযিবো, কারণ ই বেটিয়ে তাইর বাড়িত থাকতে সময় বিভিন্ন ধরনর কাপড়া চুপড়া ব্যবহার করছে, বিভিন্ন ধরনর মাখিবার বস্তু ব্যবহার করছে। তুমি আওয়ার পরে 1-2 মাস কুনু ফাকিরে বরস পর্যন্ত দিবায়, এরপরে তো পারতায় নায়। অতার লাগিয়া রাসূলুল্লায় ফরমাইন, তুমি হামাইতে গিয়া কুনু জাগার মধ্যে আজিতে সময় তুমি তুমার তাই নিচের থাকিয়া আনিও। পুরুষে বিবাহ করতে সময় তুমার নিচের থাকিয়া বিবাহ কর, নিচে কইতে সময় তুমার থাকি ধনে কম, অলা নিরস থাকিয়া আনিও তো ফায়দা অইবো। হবাড়ির বেটি যুদি তুড়া দুর্বল বাড়ির থাকি আনো, তুমি তুড়া সবল থাকো যুদি, কুনু বেড়াছেড়া অয় তো বেটিয়ে কিচ্ছু, হ্যাঁ, ফেতফুত করতো নায়। আর না হয় তুড়া বেড়া অওয়ার বাদে, হ্যাঁ, আইয়া হতা মিলের না, হতি মিলের না, হতা অর না। অউ তো ইতা 2-4 দিন হুনার লগে লগে তুমার খালি ফেত ফেত করবো, হ্যাঁ, এর বাদে তো লাগি যাইবো। দুজনে গটাগট আরম্ভ অইগেছে। এর বাদে তো কান থাকি কানো পর্যন্ত গিয়া পৌঁছে, হ্যাঁ, কোর্ট সোর্ট পর্যন্ত লইয়া দৌড়াইতরা খালি। অতার লাগিয়া ধন সম্পদর কথাও রাসূলুল্লায় ফরমাইন। এরপরে রাসূলুল্লায় ফরমাইন, দিনদারিরে দেখিও, ফাজফার বিজাতিদ দিন, দিনদারি যুদি থাকে, নমাজ রোজা থাকে, আমল আখলাক যুদি থাকে, ধনী পরিবার অউক আর গরিব পরিবার অউক, আমল আখলাকে থাকলে যুদি ধনী পরিবার অয়, তে ধনী পরিবারর মহিলায়ও দেখবো, বিবেক থাকবো, নমাজ রোজা আছে। একজনে পারের না, পারলে তো আমারে ভরণ পোষণ কম দিলো না অনে, আমার খাওয়ার বস্তু যেটা কম দিলো না অনে। ইমান আকল যুদি থাকে, শিক্ষা থাকে, তে ওটা আকলে কুলাইবো। আর অশিক্ষিত অয় যুদি ইটা আকলে কুলাইতো নায়, যেখান কইছে ওখান অওয়া লাগবো, আর নায় তো লাগি গেছে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যুদি স্বামী স্ত্রী সুন্দর অইয়া জমিন থাকিয়া চলিয়া জমিন থাকি বিদায় নেইন, স্ত্রী মারা যাইন, স্বামী যুদি জমিনর মধ্যে থাকইন, অথবা স্বামী মারা গেলা, স্ত্রী জমিনর মধ্যে থাকইন, একে অইন্যর উপরে রাজি থাকার লগে লগে শরীয়তর হুকুমরে মানিয়া চলাইয়া গেছইন। আর একজন মারা যাইন, যুদি মারা যাওয়ার লগে লগে এনরে আল্লায় জন্নতর মধ্যে দাখিল করবো। কুনু পুরুষর যদি দুই তিন স্ত্রী থাকইন, শরীয়তে চাইর স্ত্রী জায়েজ রাখছে। দুই তিনজন থাকইন, আর ই দুই তিনজনর মধ্যে ব্যবহার করতে তারতম্য যদি করইন, একজনরে মায়া বেশ করইন, একজনরে কম করইন, রাসূলুল্লায় ফরমাইন, কিয়ামতর দিন যে সময় তাইন উঠিবা, উঠার পরে তান এক বাজু কাইত থাকবো। হউ যেন এক বেটিরে মায়া করছলা, বাদর বেটিরে, হ্যাঁ, পয়লা বেটির মায়া কমি গেছে নায়নি? অউ ইলা তারতম্য করলে রাসূলুল্লায় ফরমাইন, কিয়ামতর ময়দানো তুমারে উঠানি অইবো, যে উঠাইতে সময় মানুষে দেখিয়া চিন পাইবা, ইগু তো হউ দুই বেটিআলা, এগুর লগে মায়া আছলো, তার লাগি ইগুরে এক সাইড মারা। তুমার পরিচয় থাকবো। লক্ষ্য করিও, যদি কুনু স্বামী, স্ত্রী মারা যাইন আর স্বামী জমিনর মধ্যে থাকইন, স্ত্রীরে আল্লাহ তাআলায় জন্নতর মধ্যে দাখিল করবো। স্বামী যদি রাজি থাকইন, একটা ঘটনারে আনছইন, একবার এক মহিলা মারা গেছইন, স্বামী স্ত্রী দুইজনর দরমিয়ানো কিছু পয়লা সিজিল আছলা, বাদে কিছু বেড়া লাগছে। বেড়া লাগার কারণে বেটায় এখান কয়, বেটিয়ে আরোখান কয়, বেটার কথারে বেটিয়ে হকলখান পালন করে না। লাস্টে অলা অয়, কুনু কুনু জাগাত দেখিও, ফুয়াইন বড় অওয়ার পরে বুড়া বেটারে আর বেটিয়ে বেশ সাইড দেয় না। কুনু কুনু জাগাত বুঝা যায়। এখন বেটির কথায় ফুয়াইন বগলো হারাইলিছে তো বেটিয়ে মায়, আর জামাই কিতা বাকল, জামাই বুড়া অইগেছইন তো এখন আর বাকল। লক্ষ্য করিও মা বইন অকল, ইলাখান যদি কুনু স্বামীরে তুমি ইরকম আওলাদ অকল আতো লইয়া স্বামীরে কষ্ট দিয়া থাকো, তে তুমি বেহেশতো যাওয়া সম্ভব অইতো নায়। স্বামীরে কষ্ট দিলে, আওলাদ অকল বুকুত হারাইয়া আর তারার বাপরে চিটপিট কররায়, তুমি যেতউ নমাজ বন্দেগি করো না, বেহেশতো যাওয়া সম্ভব অইতো নায়। কারণ ই বেটায় কষ্ট পার, ফজরর সময় অজুর পানির দরকার, তুমি মুড়া মারি বই রইছো, ই বেটায় কার কাছে পানি খুজিতা? তুমার কাছে অজুর পানি, গরম পানির, শীতর মৌসুমো গরম পানির দরকার। বুড়া বেটায় কার কাছে কইতা? বউয়াইন্তরে পাইলে তো কইতা, ফুয়ার বউয়াইন্তরে বুলে, "মাইগো, এক ফুটা পানি দেও অজুর।" হ্যাঁ, যেতাউ কউক্কা, আদর করিয়া। কিন্তু ডাক দিতে অইলে কারে ডাক দেওয়া লাগবো? তুমারে। তুমি এখন কিতা ফুয়াইন্তর বগলো হারাইয়া, ফুয়াইন্তরে বুকুত হারাইয়া তুমি এখন সর্দার অইগেছো। জামাইরে ছাড়ায় আঙ্গুল দি ঘুরাইতায়, মা বইন অকল লক্ষ্য করিও, ইরকম ঘুরাইও না, তুমার বিপদ আছে। বুড়া বেটা মরি যাউক না, ই সুপটা তুমার উপরে আই যার। বুড়া মরবো, মরার লগে লগেউ বুড়ির উপরে আওলাদ অকলে সুপ লইয়া আইবা। যে আওলাদ অকল বুকুত হারাইছলায়, অউ আওলাদ অকলে সুপ আনবা তুমার পিঠিত। এখন তো আর ধরতা কেউ নাই। যে বুড়া বেটারে হিংসা নিন্দা করছলায়, অউ বুড়া বেটা যদি ফুয়াইন থাকাকালীন, বুড়া বেটা থাকাকালীন অবস্থায় আওলাদে কুচু মারে কইলাইন, যে বেটারে দেখতায় পারতায় না, অউ বেটায় মাতিবো, "হেই, তুমরা মার লগে ইতা মাতো কেনে, ইতা করো কেনে?" এখন মাতরা কেউ নাই, তারা সাহসী বনি যাইবা। তুমি এখন তুমার স্বামীর লগে কররায়, তুমার আওলাদ অকলর মধ্যে ই ব্যবহার পয়দা অই যাইবো, তুমার লগে অউ ব্যবহার অইবো, তুমার বউয়াইন্তে তুমার লগে ই ব্যবহার করিলাইবা। হিকিলাইছইন তো, হ্যাঁ, হিকিলাইছইন। তুমি তুমার জামাইর লগে করছো, এখন তুমার বউয়াইন্তে তুমার লগে করবা। তুমিও শান্তিতে খানা খাইতায় নায়, শীতর মৌসুমো গরম পানি পাইতায় নায়। রাসূলুল্লায় ফরমাইন, যদি কুনু স্বামী, কুনু স্ত্রী মারা যাইন আর স্বামী জীবিত থাকইন, আর এই স্বামী যদি স্ত্রীর উপরে খুশ থাকি যাইন, স্বামীয়ে দোয়া করার লগে লগে যদি বেটি দুজখো থাকে, স্বামীর দোয়ার কারণে এই মহিলারে আল্লায় দুজখ থাকি আজাদ করিয়া বেহেশতো দিলাইবা। অতার লাগি স্বামীর মনরে জয় করিও।